자, 안녕하십니까, 써니입니다. 오늘도 여러 조사님들 모시고 여수 내막권 갈치 루어 낚시 나와 있습니다. 지금 이제 라이브를 시작했는데 오늘 어제하고 좀 더 다른 좀 조용한 분위기, 고기들이 막 팍팍 무는 게 아니라 약간 예민하게 구는 그런 날입니다. 지금 9시 현재 날물이 한 2시간 정도 이렇게 지난 상황이고, 오늘은 배들도 많이 나와 있고 또 여러 가지 이렇게 여건이 그래서 활성도가 좋은 상황은 아닙니다. 하지만 그나마 다행인 게 씨알이 어제나 그제보다 씨알이 좀 더 좋게 나오고 있습니다. 안녕하십니까. 그래서 이렇게 운영하고 있습니다. 지금 낱마리로 나오고 있는 상황이고, 저기 한 마리 나오고 있는 상황입니다. 자, 앞에 선수에 계신 분 쿨러를 먼저 보자면은, 자, 이 정도 해 놓으셨습니다. 자, 이 정도 해 놓으셨고요. 사이즈는 어제보다 좋습니다. 평균 사이즈들이 3지급들 이렇게 나오고 있습니다. 주로 테냐에 반응하고 전체적인 사이즈는 어제보다 훨씬 좋은데 마리스가 조금 빠지는 그런 분위기입니다. 미끼는 늘 사용하시는 미끼를 사용하고 있고요. 처음 오신 분들은 조금 이렇게 적응을 못 하시는 분들도 있지만은 전체적으로 또 해보신 분들이 많이 계시니까 이렇게 또 잡고 있습니다. 자, 여기 보면은 이렇게 오늘은 특이한 청어미끼, 청어미끼 이렇게 쓰시고 돼지고기 미끼 사용하고 있습니다. 감사합니다. 여러분들이 늘 이렇게 유료해 주셔가지고 힘내고 열심히 하고 있습니다. 자, 이쪽에 목포에서 오신 사장님들이 한 마리 잡고 있습니다. 자, 깔치 올라오네요. 자, 테냐 미끼로, 테냐로 이렇게 한 마리 잡으셨네요. 자, 사이즈는 한 2지 반이 좀 넘는 그런 사이즈입니다. 볼까요? 꽁치 미끼로. 자, 한번 보여주세요. 우리 회원님들 보고 있는데. 자, 목포에 깔치가 없어서 여수까지 깔치를 잡으러 왔어요. 목포에 깔치가 없답니다. 자, 사장님, 목포하고 여기하고 뭐 차이점이 있으면 뭐가 좀 있을까요? 목포에서도 낚시를 많이 하시는 것 같은데. 아, 목포가 사이즈가 좀 작다. 목포에서도 많이 나오죠, 깔치는? 나오는데 그만큼은 이 정도는 많이 안 나와요. 많이 안 나와요. 그게 아니고 배들이 바깥쪽으로 많이 안 나가고 인근에서 하고 사이즈도 작고. 사이즈도 조금 작고 조금 더 진하게 조금 그래요. 근데 여기는 이제 오늘은 활성도 안 좋은 편인데 그래도 이렇게 몇 마리 잡으셨네요? 한번 봐도 돼요? 네. 자, 이렇게 몇 마리 잡으셨는데 사이즈가 다 좋습니다. 자, 뒤에 계신 분들도 지금 계속 이렇게 입질을 보고 있습니다. 자, 최 사장님 손 한번 흔들어 주세요. 안녕. 예, 안녕. 회원님들 안녕하세요. 인사하고 있습니다. 우리 사장님. 우리 아이 안 오셔서 보고 싶구만. 와, 오 사장님 보고 싶다고요? 입에 침은 바르고 얘기하지. 아 진짜요? 아, 진짜요? 오 사장님 여기 지금 보고 있어. 자, 우리 최학선 사장님 몇 마리 잡았는가 한번 볼까요? 자, 아이고, 안 문다며. 안 문다며. 세상에, 안 문다고 해놓고 이렇게 잡아놨어요. 지금 9시인데 벌써 3분의 1 쿨러 정도 이렇게 채워가지고 이렇게 잡아놨어. 안 물어. 자, 이렇게 큰 사이즈, 자, 잡아놓고 안 문다고 선망하시고 있으면서 맨날 고기 안 문다고 우는 소리만 있어서 제가 진짜 못 모시고 다니겠어요. 맨날 우는 소리를 해. 진짜. 몇 년마다 몇 달마다 한 번씩 오는 사람도 좀 잡아. 그래요. 자, 오늘 어제 갔던 포인트, 그제랑 좀 잡았던 포인트 물이 세가지고 약간 위쪽으로 궤도 쪽으로 붙어서 운영을 하고 있습니다. 전체적으로 지금 약간 소강 상태인데도 그래도 거기는 꾸준히 나오고 있는 그런 상황입니다. 자, 뒤에 우리 박 사장님. 자, 이렇게 잡으셨습니다. 지금 썰물이 제대로 받치면서 이게 조금 입질이 소강인데 그래도 계속 입질이 있으니까 열심히들 해보세요. 사장님 좀만 지나갈게요. 자, 낚시 안 하고 뭐 하고 있어요? 남들 고기 잡는데. 앞에 우리 나오면 안 되니? 나와도 돼요. 한번 보여줘. 자, 입질 패턴 설명해봐 우리 회원님들한테. 빨리 설명해봐.
열심히 잡으면 됩니다. 열심히 잡으면 패턴을 선명하니까 열심히 잡으면 된대. 자, 쿨러 열어봐봐. 자, 쿨러 그래도 좀 잡아 놓으셨어요. 저 지금 바닥 깔고 좀 잡아 놓으셨습니다. 어제만큼 막 활성도는 좋은 편이 아니어도 그래도 많이 잡은 사람 한 40마리까지 이렇게 해 놓으신 상황입니다. 그렇게 빠지는 조항은 아닌 것 같아요. 여기도 이렇게 몇 마리 잡아 놓고 지금 썰물이 세게 내리면서 조금 입질이 예민해지는 상황인데 그래도 다들 꾸준히 열심히 낚시하고 계십니다. 약간 바닥권에서 입질을 하는 것 같고요. 조류가 좀 날리니까 우리 사장님들이 약간 적응을 못 하신 분도 없지 않아 있는데 그래도 꾸준히 나오고 있습니다. 자, 라이브를 오늘 할까 말까 고민을 많이 했어요. 근데 그래도 여러분들하고 약속이니까 또 이렇게 라이브를 켜서 하고 있습니다. 빨리 한 마리 잡아줘요. 예? 한 마리만 잡아줘. 5분만 기다려. 와, 5분만 기다려요. 5분. 네, 5분 안에 잡겠다고 합니다. 자, 나이스. 와따, 웬일이니? 빠졌어. 왜 빠졌을까? 왜 빠졌어? 너무 커서. 아, 깔치가 너무 커서 빠졌답니다. 말 나는 소리 하고 있어. 그래봤자 삼지지 지가. 네, 깔치가 너무 커서 빠졌답니다. 자, 입질은 계속 들어오는데 조금 예민하게 활성도 좋게 이렇게 테냐를 때리는 게 아니라 조금 예민하게 반응한 것 같습니다. 왜냐하면 주변이 너무 밝고 또 이렇게 지금 새바람이 불고 있는데 조금 예민한 것 같습니다. 처음에 왔을 때는 그래도 4-5명씩 이렇게 감아 올리고 그런 상황이었는데 지금 썰물이 조금 받치면서 예민해지는데 조금 지나면 다시 또 활성도가 살아날 거라 생각을 하고 지금 여기서 하고 있습니다. 어디 가십니까? 아니야. 아니랍니다. 캐스팅 테냐 하다가 캐스팅 해보니까 잘 안 맞는가 다시 테냐로 바꾸시네요. 자, 어제 미끼에 대해서 이야기를 했는데 오늘도 손님들이 미끼를 좀 크게 마셔가지고 그 부분을 설명을 좀 드렸더니 그래도 손맛을 좀 보고 계시고요. 또 해보시는 분들은 계속 꾸준히 지금 잡고 있습니다. 약간 소강 상태이지만 그래도 입질이 계속 오기 때문에 여기서 조금 더 해보려고 지금 이러고 있습니다. 바람이 이렇게 좀 불지만 그래도 물속에 있는 깔치들이 이렇게 나와주니까 지금 하고 있는데 이 사장님 5분 안에 잡는다 그랬는데 빨리 잡아줬으면 좋겠습니다. 예, 감사합니다. 때리긴 하는데 안 가져가요? 예. 그냥 때리기만 하고 그냥 조금만 있어. 계속 건드려. 왔어? 어디? 아, 양치기 소년도 아니고 자, 한 마리가 얼마나 소중한데 지금. 예? 입질을 계속 하는데 고기들이 활성도 있게 안 가져가고 툭툭 건들기만 하는 그런 상황입니다. 자, 간다. 왔다. 와, 나이스. 자, 역시 5분 안에 잡다니 잡아줍니다. 감사합니다. 자, 반갑습니다. 잘 잡으셨어요. 자, 보다시피 미끼를 너무 잘 말아놨어요. 자, 역시 정확하게 나이스 굿. 자, 잡으셨습니다. 죽겠고요. 예, 여러분 미끼 보십시오. 이렇게 네. 자, 해서 잡고 있습니다. 자, 좀 물이 날리니까 뽕돌 하나 끼웠죠. 자, 12호 정도 될 것 같아요. 구멍뽕돌 끼워서 이제 저렇게 해서 운영을 합니다. 아주 좋은 방법이죠. 굳이 테냐를 무겁게 쓸 이유가 아니죠. 자, 입질이 아예 없어요? 사장님? 아니. 그러면 건든데 안 가져가는 거예요? 아니면은 지금 없고 아까만큼은 지금 아까만큼 활성도가 있지 않고 활성도 좀 빠졌죠. 예. 아, 그래요.
아니, 선수들이 언능 한 마리씩 잡아야지 라이브가 되지. 이렇게 못 잡고 있다냐. 핸드폰만 키면은. 아, 9시만 되면 막 긴장인데 쫄쫄이가 타 죽겠어. 고기 안 나오면 손님들 예약 취소할까봐 겁나가지고 이걸 해 말어 이런 고민을 해야 되니? 좀 열심히 좀 잡아봐. 구박을 해야 되니? 자, 고기가 잘 안 나오니까 손님들한테 갈구고 있습니다. 뒤로 한번 가볼게요. 자, 입질 패턴이 어떠네요? 지금 예민해졌죠? 완전 예민하고 살짝 건드리기만 하고 건들기만 하고 아예 따라오지도 안 하고 따라오지도 안 하고. 왜 근데? 없고 갑자기 뚝 떨어져. 갑자기 뚝 떨어져 버렸죠. 몇 마리 해놓으셨습니다. 몇 마리 넣었는데, 네, 갑자기 뚝 떨어져. 아이고 어찌해야 될까. 너 낚시가 항상 잘 나온 게 낚시 아니죠? 저 라이브 하고 있는데 커피 타고 있어요, 최 사장님. 고기 딱 나오는데 그게. 고기 잡아야지. 네. 좀 잡아봐. 아니, 못 잡아 지금. 자, 고기 나왔었잖아. 자, 오늘은 윽박지르고 다닙니다. 낚시 안 한다고. 입질 안 하는데 안 가져가. 예민해졌어. 고기는 들어있는데 지금 전부 다 하는 말이 예민해졌대. 이걸 좀 극복을 해야 될 텐데. 입질이 간사하다. 다 그 얘기 하네요, 사장님들이. 다행이에요. 고기 없다는 소리 안 해서. 자, 라이브가 끝나면 어디로 튈지 모릅니다, 지금. 평상시 고기가 안 나오다가 라이브를 키면 고기가 잘 나오는데 오늘은 라이브를 키니까 더 안 나와버려. 속이 상해버려. 자, 한번 놀러 오세요. 암만 해도 포인트를 좀 어떻게 해야 될 것 같아요. 지금 자, 나이스 손 사장님 화이팅. 역시 자, 나이스. 자, 한 마리 나왔습니다. 감사합니다. 자, 평상시에는 두 바퀴 돌면 라이브가 끝났는데 오늘은 어렵습니다. 어려워. 왔어? 자, 왔어. 자, 자가 그래도 왔어. 뜰채? 이지 반 3지가 좀 안되는 사이즈로 이렇게 또 한 마리 나왔습니다. 뜰채? 크다고 하니까 뜰채 내줘야죠. 저 뜰채 잘 대주는 선장입니다. 깔치 춥수 때 단 한 번도 뜰채를 대준 적이 없죠. 약간 조용한 무직이네요. 네. 자, 나이스 히트. 자, 라이브 때 한 20분, 50마리 배에서 올라와야 되는데. 빠졌답니다, 뒤에. 자, 헤헤. 왔어. 따박따박 잘 나오는 것 같은데 사람 조금만 신경 쓰면 좀 잡을 것 같아. 저 중간에도 왔어. 자, 저기도 나왔습니다. 자, 저기도 나오고 여기도 나오고 있고. 제법 큰데? 자, 후킹해서 이렇게 걸었습니다. 자,
미끼 꽁치 썼어요? 아니요. 그러면요? 저는. 아, 전어 미끼. 예, 전어 미끼 쓰셨답니다, 여러분. 전어 미끼로 잡으셨대요. 자, 앞에도 왔어. 아, 빠졌습니다. 들었다 놨다. 자, 제 뒤에 사모님 히트 가볼게요. 자, 타짜죠. 나 엉켜 빠졌다. 와, 앞에서부터 카메라 들고 여기까지 왔는데 어찌 된 거예요? 고기 어디 갔어요? 사모님? 와, 왔어. 자, 고기는 있었어. 자, 왔어. 고기는 있었어. 자, 에이 풀치잖아. 아니 선장님 오면 풀치가 올라오잖아. 나만 오면 고기가 작다. 나만 오면 고기가 빠진다. 와, 나 진짜 선장을 못 하겠습니다. 선장이 오면 고기가 잘 나온다. 크다가 아니라 선장만 오면 고기가 작아본다. 안 나온다. 빠져본다. 자, 멀리 던져갖고 맞아. 에이. 옆에 사람이 크다는데 작다. 한번 보여줘. 보고 있으니까. 자, 한 마리 이렇게 했습니다. 자, 아니 낚싯배를 타러 와갖고 선주인 선장이 오니까 짜증을 내부는 문제야. 나는 어떻게 영업을 해야 돼? 말 좀 해봐, 형님. 크게 나오게 좀 불러봐. 예, 어떻게 영업을 해야 돼 나는? 좀 부려봐요. 나만 오면 고기가 빠져본다 그니 선장실에서 콱 코를 받고 안 나오면 해야지. 안 나오면 또 안 나온다고 뭘 난리치고, 나오면 고기 빠져본다고 난리치고. 여러분, 여러 가지로 난리난 점이 많습니다. 선장 해먹기 너무 힘들어요. 장사하기가 쉬운 게 아니야. 아이고. 아, 뒤쪽에서 지게도 장타 쳐가지고 어두운 부분에서 입질을 받네요. 근데 씨알은 크지 않는데, 제 홈에 계신 분들 자리에 여건상 그렇게 입질을 하고 있습니다. 낚시를 하고 있습니다. 조금 있으면 또 물이 약간 주춤해지면서 활성도가 살 거라고 예상을 하고 지금 이 자리를 고수하고 있습니다. 자, 여수에 있는 내만각지 배선사들은 거의 다 지금 여기로 와 있는 것 같습니다. 자, 지금 현재 9시 상황에 여러분들에게 잠깐 조항으로 인사드렸습니다. 많이 잡으신 분들이 한 40마리, 30마리, 못 잡은 사람이 20여수 정도 이렇게 해가지고 전부 다 이렇게 그래도 드실 만큼은 잡고 즐기고 있는데, 약간 소강 상태에서 라이브를 진행하다 보니까 다소 좀 안 나온 것처럼 보일 수도 있겠는데, 현재 그런 상황입니다. 있는 그들의 모습을 여러분들에게 조항을 전달해 드렸고요. 자, 말 그리 잘해. 새끼가 어른이 얘기하는데. 자, 그렇게 이제 오늘 조항으로 인사드렸습니다. 자, 오늘 여기서 이제 마무리하고 또 이렇게 좋은 모습으로 좋은 조항으로 내일 또 찾아뵐 걸 약속드리면서 라이브 방송에서 인사드립니다. 감사합니다.